手的大机卡拉和刷头洋洋飞。拆掉伫咧地洞内底受到损动严重的建筑，是重建的第一步。伫咧园地艰难求生，超过100日子，灾民5万早日回来，不过厝搁伫咧倒溃。Yes。他叫我不要开心。没有，他在跟你讲说这里全部都是原本都是像那样子的房子，没有这个。正在进行拆除工作的这个工地，同时有好几个重型的机具进驻，因为要拆除的工作是相对的复杂。我们可以看得到，一栋房子要拆除，至少要花7个工作天，这个程序是相当繁琐的。拆掉作业日头做，进度算是估伫咧数。Şimdi biz buna karaca diyoruz. Bu karaca hidrolik sistemiyle çalışıyor. Bu hidrolik sistemiyle sadece kırım işi yapıyoruz. Bu kovanın amacı demiri çekmek, demiri ayrılamak. Bu sadece makinede çalışıyor. Yani normal hidrolik sistemi değil bu. Sarıp tırla fabrikaya gönderiyorlar. Binada değişiyor. 3 katlı olanı atıyorum 3 gün sürüyor. 10 katlı olan 10 gün sürüyor, 15 gün sürüyor yani yıkımına göre. 伫咧西元5世纪的圣彼得圣保罗教堂，是土耳其境内真罕咧看的东正教国教堂，当过1000年风霜，却挡袂过世纪大地震。在阿德亚曼的住宅区里，有一栋被列为古迹的教堂，在地震后毁损非常的严重。但是现在地震后已经4个月了，还没有开始修复。原因是因为它既然是古迹，它要按照原来的方式来复原。我们可以看到这边掉落的这些石块，它们都要按照编号把它放回原来的位置。中建的工课伫咧艰难区慢慢向前，伫咧土耳其南边是土耳其冰基林的发源地卡赫拉曼马拉什，街路风景是如嘎嘎。我们在马拉什的住宅区里面，其实这样子的房子到处都是，而且很多房子呢，它即使没有倒，但是看到它的墙上其实都有非常多的像这种十字交叉的这种裂痕。有土耳其电视台记者阿提拉传影，咱来到一栋旁远的大楼。地震进前，阿提拉就住伫咧这栋大楼的7楼。即马工园变调，娘条离开，退入落去，壁倒甚至破一个大坑。6 Şubat sabahında büyük bir mücadeleyle bu kendi yaşadığım konuttan indikten sonra muhabirliğini yaptığım TRT Haber'e bağlandım. Bunun için de şehir merkezine indim. Şehir merkezinde büyük bir yıkım olmuştu. O anda tabii insan olduğumuz için dayanamadım. Fakat çekim yapmak, insanları bilgilendirmek durumundaydım. 地震后，阿提拉规家伙仔搬走，断捌搁回来过。 Bir bina yıkılmıştı. İçerisinde yaşlı bir nine bizden yardım istedi. Oraya bir sivil toplum örgütüyle yardım götürdük. Bize tuttu 200 lira verdi. Niçin bu parayı veriyorsun dediğimde bunu Kahramanmaraş'ta bir depremzedeye götür ihtiyacını görsün dedi.超过1个世纪以来，全球真10件死亡人数上济灾难，地震就占一半。
但是地面不是地动，是建筑物。在安塔基亚的一个住宅区，一条街上就造成了35位的罹难者。可以看到，像是轿车是直接被压扁、压垮。那这些的建筑物，我们都可以看到他们使用的建材是像这样子的一个空心砖。结构非常的脆弱，这会不会是造成他们建筑倒塌的一个原因？我们要看专家来做鉴定。华视采访团队根据建筑物审定状况，请到台湾和土耳其建筑师公开处倒去的主因。In the regulations, maybe C30 or C40 grade concrete should be used, but the constructors using C20 grade concrete, and they are minimized the using of iron in the buildings. So during the earthquake, the building just collapsed. 起到一半厝已经停工，空心的砖啊弄破建筑主体。地动向来，记载袂条外壁，想为地震离开，顺利管道起起出落来，灾区四界拢是软卡下建筑物。因为像这个地方跟这地方都是梁柱接头的地方，所以说你看到地震的时候，柱子跟梁完全被拉开，所以说这个地方的钢筋梁以及钢筋的节点呢，整个在施作的时候都会有巨大的问题。那扯开来的原因最主要是因为在绑钢筋的时候，钢筋的量跟互相钢筋的绑法呢是不正确的。那我们后面看到这栋房子，那就是更不幸了，因为我们可以看到2、3楼的部分，它的梁柱结构基本上还保持着，但是因为1楼的部分，第一个柱子不够粗，第二个你可以看到，你可以非常清楚看到，基本上柱子跟梁地方完全被拖开来，所以它一旦被拖开来的时候呢，然后车厢一推，哇就倒下来。厝伤烂、拔钢梁、维持强度的钢铁数量无够，嘛是主因。上脆弱的梁条接点，变作是地动软卡下建筑的上尾一支稻草，互住户根本无路通走。一种是像是所谓的千层派的房子，啪啪啪全部下来，那意思是说每一个楼层基本上梁跟柱的接头的地方都有问题。所以说，最后地震的时候是啪啪啪啪啪跌下来。真侪公寓就算无砖头，表面嘛出现真侪壁损，灾民住伫咧危楼内底，心惊胆吓。它这个墙里面因为没有钢筋，它不能承受剪力，所以说你常常看到就会画这种叉叉，你几乎只要看都是叉叉，甚至窗户其实你都看到配置，这也是叉叉。窗户在这边，其实这也是一个叉，因为本身里面没有钢筋，所以说你当整个结构体在晃的时候呢，它不能从剪力，它就会打叉。厝会当重起，结果会当搁再补强，失去性命，煞无法度重来。If I design the building, what should I do? Like this kind of things I thought, and I feel very angry to my people who is doing that buildings because it's human life. 地基袂知，头重较轻，建筑质量无够是天灾，嘛是人害。采访团队伫咧破散的砖仔内底，有个惊人发现。我们在被拆除的建物的这个瓦砾堆里面，其实有看到一个比较特殊的一个材质，可以看到像这样子，它其实很像是保丽龙，跟混凝土它是粘在一起的，会被用在这个建筑的材质里面，一般就碎，非常非常的脆弱。那我们不晓得这样子的一个脆弱的材质，它是不是导致这个建筑倒塌的原因，要让建筑的专家来解释。如果他用保丽龙，他只是为了要去，我们讲的假梁假柱哈，或是一些装饰墙，那比较没有安全上的疑虑。那如果说这个我们讲的这些保丽龙，把它放在主要结构的话，那当然就非常非常严重。有这个状况，他们当地一定会严查。采访小组向前一位建筑专家求证，发现玻璃龙是土耳其的厝，墙在空伫咧外壁，将做保暖功能建材。若空心砖啊，若无用伫咧主结构，嘛会影响到建筑
安全，关键嘛是必须用伫咧正确的所在。阿曼土强度、钢铁数量含地基敢有在，这是决定厝敢会倒去的主要原因。小象的场景无捌伫咧台湾出现，9日地震过，民众伫咧倒去的厝内底发现牛条、甲掺沙拉油桶含玻璃桶，即期建商偷工减料。9日大地震，全台湾2418人过身，超过11000人受伤，其中87%的死者，96%着重伤案例，拢含建筑物倒去有关系。灾难强迫政府推动改革，比讲历年台湾修订建筑法规，加强建筑物耐震的能力，工课的路土耳其嘛捌行过。1999年，土耳其西北部城市伊兹密特发生规模7.6的强震，17000人死亡，超过2万栋厝损伤。2004年，土耳其政府要求全部厝必须符合控制标准。2018年，佮进一步更新建筑章程，要求地震高的所在使用钢铁加强的修筑阿蒙图。不过，现在这摆大地震，同款死伤这么严重。You need to use the piling system, and you need to reach to hard surface. But usually, constructor doesn't follow this kind of relatively costly practice. So they just on the soft soil, they just put the foundation, then they just come up with a building. Then after earthquake, it just taken and collapse. 建筑署估计，土耳其全国符合规范的厝无到1成，法规就亲像是伫咧设计，是致命凶手。土耳其政府自1999年开始扣地震税，23年来税收超过46亿美金，超1383亿台票。本来应该用伫咧防灾和建设紧急的应变单位，却无人知影这条钱是走去倒位去。O fonda çok büyük para birikti. Ancak biriken para depremi önlemek için veya olası depremde yapılacak önlemler için planlanmıştı. Ancak maalesef oraya harcanmadı. O çok büyük bir yanlıştı. Bunun gerçekten hayata geçirilmesi. Unsurlardan birisi kamu maliye disiplini açısından düzenli bir kontrol sağlanamadığından harcamaların denetiminde yaşanan olumsuzluk nedeniyle vatandaş ödediği vergilerin tam olarak nereye gittiğinden güven içerisinde değil. 加快脚步非常停起来，土耳其政府想尽办法安导灾民。李古城镇远的山坡顶由土耳其主办发展管理局托基打造社会主体，是起个真悬。由官方单位 Toki 来建造的社会住宅，在今年3月已经开始在建造。我们在毛绕雪郊区已经看到工程预定地上已经看得到清楚的结构体。当地媒体其实有报道，社会住宅的规定其实是要到4层楼，可是我们现在其实可以看到，现在的目前工程已经有达到7层楼的高度。Çevre Şehircilik Bakanlığı ve TOKİ eliyle yapılan kalıcı konutlarımız var. Hem köy evlerimiz var, hem de şehirlerin planlanması söz konusu. Bir yandan 伫咧山坡顶开发，安全敢有基本，厝起甲遮尔悬，引起民众质疑。采访团队想要挖进去，削去工程人员动落来，到底政府好意背后有啥物袂当讲的秘密？啊，如果说本来设计4层，那往上盖7层，你看就有3层楼的这个违建的加载，这个对这个建筑物的这个安全上面是有疑虑的。大地震经过4层，建筑安全袂当去挂挂，敢是会当学到教训。地震是规矩，嘛是专机。